On our last episode, we presented Nong Lern as one of Siam's top entertainment districts during its golden era. Now our team takes a look behind Nong Lern's theater curtain. We learn about the lives of the artists in the dimension of their offstage reality. What kinds of environments did those artists grow up in? What is it about Nong Lern that transformed the district into a fertile ground from which emerged such talented artists? We explore all of this and more this week on Spirit of Asia. Behind the Nong Lern Curtain. Before it became home to an abundance of entertainment and artistic talent, the zone itself was just an open grassland. Then arrived the Khmer community that specialized in making different kinds of earthen jars. In the Khmer language, a large jar was called Chanang Lern, so people began to call this settlement Ban Chanang Lern. The pronunciation of the name was adapted over time until the public settled with the name Nong Lern. In 1854, a plan to expand the city called for the construction of Klong Padung Krungkasein, which connected the northern and southern segments of the Jao Phraya River. Boats carried goods and products from the Mon trading networks of Sam Go in Patung Thani province. Water transportation operated from Klong Prem Prachakon all the way to Klong Padung Krungkasein. So the length of this zone exhibited large-sized earthen jars of different kinds. Visitors used the name Nong Lern, which came from the Mon language. Today there is no longer any evidence of the opium house that was once located at the corner of the alleyway of the Yao Bridge. The wooden sheds and posts, the wrought iron displayed at the shop fronts, and the smell of engines and trams have been replaced by extremely long rows of cement-covered shop houses. But the old sign of Nong Lern Market remains a distinguished presence in the exact same location, constantly attracting visitors. We walk under the Nong Lern Market sign located in between two units of shop houses and enter into a zone full of people from different walks of life. Although the people here weren't born and raised in the area, Nong Lern has offered them the warmth and friendship characteristic of the old community. So these people can proudly call themselves Nong Lern residents, and the traders here have always maintained a closely knit network. Some shops were in operation even before the opening of the Nong Lern market. This shop selling Thai desserts has been running for more than 80 years. The original recipes continue to preserve the deliciousness to this day, and the elders say the desserts taste just the way they did when the shop first opened. Many shops that have been operating for a long time still need to keep adapting to the trends and changes in the social climate in order to attract new customers. In one corner of the market is a shop that has been selling duck noodles
and Chinese food for over 50 years. Shop owner Mongkon Rodpada tells us about the shop decorations which preserve the old atmosphere of Nong Leung. ทำให้เป็นแบบนั้นเลยแล้วก็ดึงเอกลักษณ์ชุมชนไม่หมดผมก็เลยนั่งศึกษาแล้วก็ผมคิดจะเพ้นอยู่แล้วผมมีคิดจะปลูกกระเบื้องเพราะมันพิธีนี้ว่าผมเรียกว่าทำไมต้องสีภาพนี้มาบอกว่าอันนี้คือวัดประจำชุมชนเราบอกว่าผมจะไม่เขียนวัดแชร์เพื่อเขาถามถ้าเขียนวัดแชร์เขาก็ไม่ถามสิไม่ใช่บัญชาเขาเกิดเพชรบุรีแต่โตนางเลยไม่มีใครรู้สุดท้ายเรามีเจ้านายพระองค์หนึ่งมีวังชื่อวังนางเลยคนที่เขาเรียกไม่ใช่วังชายาที่มีวังนางเลยคือปัจจุบันคือพระนิพพานครท่านมีบ้านอยู่นั้นเราเรียกบ้านท่านว่าเรือนหมอพรท่านเป็นหมอสองท่านเลยผมก็เอาอันนั้นเรือนพรมาอยู่ในร้านผมสุดท้ายผมก็ถามว่าที่มาของนางเลิ้งคืออะไรไอ้ตัวอ๋อมันเป็นตุ่มเป็นองค์อีเลิ้งเป็นองค์ชาวมอญที่เขาพายเรือมาขายที่คลองบดุงแล้วถูกเปลี่ยนชื่อในสมัยจอมพลป.ว่าเป็นนางเลิ้งเรากำลังบอกประวัติศาสตร์It's not only in the market where goods and products are available for purchase. Upon exiting Nong Leung Market, we find shops on both sides of the road that have preserved their antique status, which can be observed in every aspect, beginning with the shop sign. Nong Leung Art has been operating in Nong Leung for 90 years.Having witnessed the eras from when people collected memories in their photography to when lockets became popular. ตั้งมานะครับร้านจะตั้งมาตั้งแต่สมัยปลายรัชกาลที่6นะครับประมาณรัชกาลที่6คือคุณลุงแกมาจากเมืองจีนนะฮะแกมาเปิดกิจการที่นางเลิ้งสมัยที่ตลาดนางเลิ้งเพิ่งเปิดใหม่ๆนะครับเพราะตลาดนางเลิ้งนี่ก็ตึกนี่ที่เห็นอยู่ตึกแถวที่อยู่ฝั่งตรงข้ามนี่ก็สร้างมาครบ100ปีแล้วลุงก็มาเซ้งสมัยนั้นนะฮะก็ตึกนี่ก็ประมาณเกือบ100ปีแล้วฮะตั้งแต่คุณลุงมาทำนี่คือเริ่มทำกิจการอะไรก่อนถ่ายภาพนะครับถ่ายภาพพวกทำรูปขยายอัดรูปภาพเงี้ยถ่ายภาพพอร์เทรตเนี่ยก็สมัยก่อนถ่ายรูปถ่ายแล้วตอนหลังคุณลุงแกมาคิดทำล็อกเก็ตเพราะว่าเห็นล็อกเก็ตล้อ5นำเข้ามาล้อ5ตอนประพาสยุโรปทรงนำล็อกเก็ตเข้ามาแล้วก็ข้าราชการไทยพวกเจ้านายไทยก็อยากจะทำมั่งก็มาติดต่อที่ร้านทางร้านสมัยก่อนคุณลุงก็ใช้อาศัยส่งอิตาลีทำแล้วก็ส่งกลับมาตอนหลังคุณลุงก็คิดทำเองก็เลยคิดทำล็อกเก็ตขึ้นมาก็เห็นว่ามีกิจการที่ดีแต่ว่ามันต้องใช้ฝีมือเยอะฮะก็ทำมาเรื่อยๆแล้วพอตอนหลังก็เลยทำเลยมาเน้นทำเรื่องล็อกเก็ตฮะเพราะภาพถ่ายมันหมดยุคไปแต่นี่งานล็อกเก็ตยังพอมีฮะสืบทอดความรู้ได้ไงกันบ้างคะก็อาศัยรุ่นต่อรุ่นนะฮะIn the old days, before people collected memories using their mobile phones, a photo of a certain person framed into a locket was considered extremely valuable. And if the photo had been hand-painted with a small Chinese paintbrush and not computer-manipulated, the product was considered a fine craft piece, even more worthy of preservation.Shawalit tells us that it was a month-long process until the picture was clear enough to be framed into a locket. In such cases, the colored photo would not be a long-lived product since the colors would fade over time. We walk on past alleyways, shops, and stores.Nong Leung community members came from many different ethnicities, such as Indians, Vietnamese, Buddhist Vietnamese, Khmer, and Mon. Today, descendants of these ethnic groups have blended into Thai society, but evidence of their cultural roots can be observed in temples such as Wat Yuen Sapan Khao, which is another record of the local Vietnamese population. During the Third Reign,Jao Praya Badin Desha led the armed forces to fight a group of Buddhist Vietnamese. Part of the prisoner of war population was allowed to settle along Klong Pradun Krungkasan. A plot of land was assigned for the building of Wat Gan Puok Tu.
The temple was officially named Wat Samana Nam Borihan. The locals called it Wat Yuen Sapan Cao, a Vietnamese temple of great recognition in Nang Lern. Wat Yuen ที่ได้อพยพมาอยู่กรุงเทพชาวยวนได้อพยพตรงมาตรงนี้ส่วนที่เรียกว่าวัดยวนนางเลิ้งในสมัยก่อนเนี่ยคือชุมชนนางเลิ้งเป็นชุมชนที่ค่อนข้างจะมีชื่อเสียงเข้าใจไหมคือการตั้งชื่ออิงเรียกชื่ออิงอ๋อวัดยวนอ๋ออยู่ใกล้ๆนางเลิ้งพอพูดถึงนางเลิ้งทุกคนจะรู้จักอย่างนั้นล่ะตลาดท่าเรือเดิมทีมันไม่ใช่ตำบลท่าเรือท่าเรือเพราะอะไรเดิมทีมันเป็นที่ที่มีเรือเยอะๆไปไหนเอาไปท่าเรือไปท่าเรือก็คือไปที่ที่มีเรือเยอะๆแต่ที่มีเรือเยอะๆมันก็มีกระจัดกระจายมันก็อย่างนั้นเป็นที่มาของการเปลี่ยนแปลงแต่เดิมทีเนี่ยวัดนี้ชื่อยวนเก่าเนี่ยก็จะเกียงเพือกตือแต่ปัจจุบันเนี่ยคือเสียงเวียดนามมันมีการเปลี่ยนเสียงเพี้ยนเสียงไปคนเวียดนามชาวชุดใหม่เขาเข้ามาจากเกียงเพือกตือก็กลายเป็นกันเพือกตือแล้วมันก็เลยกลายมาเป็นกันเพือกตือวัดยวนนางเลิ้งเนี่ยไอ้เกียงเพือกตือวัดยวนนางเลิ้งแต่ตอนปัจจุบันนี้กลายกันเพือกตือวัดยวนสะพานขาวเพราะตลาดสะพานขาวนี่มันก็เป็นที่ที่โยมเข้ามาซื้อผักผลไม้ In the area surrounding the base leading up to the Buddha's footprint we find the final resting placesfor Nang Lang people of Vietnamese, Chinese, and Thai ancestry. Dang takes us through the streets of Nang Lang until we reach Wat Sun Thorn Tamaton, or Wat Kher Nang Lang, another community center of faith.There is a monument dedicated to the highly respected Luen Phu Thub, or Pra Ratchathom Wijan Thub Gema Siri. The temple also hosts the remains of Mit Chai Bansha, an immortalized superstar who was also a Nang Lang resident. Pi ao Mit Chai Bansha ko tua pi kon na.ถ้าพูดถึงมิเชลบัญชาแล้วพี่ได้ทันได้เห็นเขาและสิ่งที่สำคัญที่สุดก็คือในวัยเด็กก็ได้สัมผัสมือได้สัมผัสกิจกรรมที่มิเชลบัญชาทำในยุคที่มิเชลบัญชายังเป็นพระเอกยอดดังแต่พี่ยังเป็นเด็กอยู่มิเชลบัญชาในมิติของคนนางเลิ้งซึ่งเล่าต่อมิเชลบัญชามิเชลบัญชาเป็นคนที่ช้อนลูกน้ำพวกเด็กๆในนางเลิ้งเนี่ยจะเอาลูกน้ำเนี่ยไปแลกปากกัดกับมิชัยบัญชาเพื่อนพี่จะมีเพื่อนพี่ชื่อไอ้โดมไอ้โดมจะเป็นคนที่เลี้ยงปากกัดและมิชัยบัญชาเขาเป็นคนที่เลี้ยงปากกัดและเด็กๆนางเลิ้งเนี่ยเอาปากกัดเนี่ยเอาลูกน้ำเนี่ยไปแลกช้อนลูกน้ำเนี่ยแล้วไปแลกกับมิชัยบัญชาอันนี้คือประเด็นที่1ซึ่งคนนอกอาจจะไม่รู้ว่ามิชัยบัญชาเลี้ยงปากกัดและแลกอยู่กับเด็กประเด็นที่2คือขายกล้วยแขกในสมัยก่อนมิชัยบัญชาขายกล้วยแขกเค้าแม่เค้าก็เป็นคนนางเลิ้งเค้าเป็นคนนางเลิ้งด้วยเพชรบุรีด้วยอะไรอย่างเงี้ยมันก็เลยทําให้ความผูกพันของระบบนางเลิ้งกับเพชรบุรีก็มีความผูกพันให้ใครแต่คล้ายๆกันนะขนมหวานมิตรชัยบัญชาผู้คนอะไรอย่างเงี้ย Mit Chai Bansha became well known and well loved by walking around the market selling deep fried bananas. His friendliness with the locals made him very popular in Nang Lern. Even after he entered the entertainment industry and became a celebrity, Mit Chai Bansha remained the same old friend of the Nang Lern community.มิตรเป็นคนมีน้ำใจมิตรเป็นคนเวลาเป็นดาราแล้วมิตรก็ยังเอาเพื่อนอ่ะในนางเลิ้งอ่ะก็คือแบบขับรถใหม่อะไรใหม่แบบมีความเขาเรียกว่าอะไรอ่ะไม่ได้ลืมตัวอ่ะมิตรชัยบัญชายังคงเป็นมิตรชัยบัญชาของเดิมได้เป็นดาราทองของประเทศแล้วก็ยังเป็นมิตรชัยบัญชาของเดิมยังมาอยู่บ้านพักในนางเลิ้งยังมาสร้างบทในนางเลิ้งยังเดินไปเดินมาที่นางเลิ้งก็ยังให้คนซักผ้ายังจ้างคนซักผ้าในนางเลิ้งยังจ้างอยู่เลยยังจ้างแบบว่าเหมือนปกติยายอาดอะไรอย่างเงี้ยฉะนั้นมิตรชัยบัญชากับนางเลิ้งค่อนข้างมีความผูกพันเขาโตที่นี่แล้วเขามีความผูกพันกับเจ้าวาดวัดแคร์และสิ่งเวลาวันที่เขาตายอ่ะเขาก็ยังตายอยู่เขาก็ยังมาตั้งศพที่วัดแคร์คนไม่เชื่อไงว่ามิตรชัยบัญชาเนี่ยตายแล้วต้องยกศพขึ้นมาก่อนที่จะมีการมัตตสังยกศพขึ้นมาที่หน้าประตูอ่ะและให้เห็นว่ามิชัยบัญชาตายแล้วจริงผู้คนก็เลยแบบว่ามีความรู้สึกเขาได้ตายแล้วจริงๆอะไรอย่างเงี้ย
ในการตายก็คือในการเล่นแล้วก็เวลามือขอบข้อมืออ่ะน่าจะเป็นรอยมีรอยข้อมือด้วยเลยน่าจะเป็นการในการโดนเชือกบาดหรือการส่งสัญญาณอะไรก็แล้วแต่ซึ่งแบบมีการตบเท้าหรือการบินวนหรือการกระแทกของลมอะไรอย่างเงี้ยซึ่งพี่ก็อาจจะขาดความเข้าใจอันนี้ก็คือทำให้มิสเบนชานหลุดมือแล้วก็เสียชีวิตในการตกเครื่องบินครั้งนั้นเรียกว่าเป็นการสูญเสียครั้งยิ่งใหญ่ของวงการภาพยนตร์ไทยเนาะแล้วก็สิ่งที่สำคัญที่สุดคือการสูญเสียคนในนางเลิงซึ่งเป็นบุคคลที่นำความเจริญมาให้นางเลิงอ่ะค่ะ Not far from Wat Khao Nang Leung is another place dear to Nang Leung peopleAnd that is the house of Dr. Pon, a two-story wooden building with a distinct blue-green color. The building opens itself to the direction of the winds and stands as a heritage property within the grounds of Rajamongkorn University of Technology, Pranakorn. The house of Dr. Pon is the only evidence left of the fact that this place was once the palace grounds of Admiral His Royal Highness Prince Apagon Gyetiwong Grom Luang Shumpon Get Udomsak. The wooden building was once the house of one of his wives, Mom Mian Apagon Na Ayutthaya. The building is known as the House of Dr. Pon.Because Prince Apagon used the house to conduct medical research. The house also served as a dispensary where the prince produced medicinal herbal formulas for public distribution. นอกจากคัมภีร์อติสารวัตรเนี่ยที่เป็นคัมภีร์เรื่องหมอเนี่ยพวกท่านมีคัมภีร์เกี่ยวกับหมอเกี่ยวกับยาเนี่ยถึง15คัมภีร์นะ15คัมภีร์ซึ่งที่อภัยภูเบศรไปค้นคว้ามาใน15ที่อยู่ที่เราเนี่ยอยู่ที่เราที่เราจำลองมาเนี่ยเป็นคัมภีร์อติสารวัตรเป็น1ใน15ซึ่งคนจะรู้จักกันคนจะรู้จักกันแต่อีก14คัมภีร์นะคนไม่รู้จักกันเพราะว่าพระองค์ท่านก็จะเขียนไว้ที่เป็นในมิติต่างๆของยารักษาโรคนะครับซึ่งพอการค้นคว้าของท่านอย่างจริงจังเนี่ยทำให้ความเชื่อถือแล้วก็ยาเนี่ยประสบความสำเร็จเพราะว่าลูกของพระองค์ท่านหนึ่งก็ระบุไว้ชัดเจนว่าท่านเหมือนมีห้องวิทยาศาสตร์ท่านทดลองสัตว์เล็กสัตว์ใหญ่พอผสมยาปรุงยาแล้วก็ทดลองก่อนที่จะนำไปใช้แล้วก็ทำให้ยาท่านได้ผลจนตอนนี้ถ้าพูดถึงยาสมุนไพรเนี่ยผมว่าคนก็นึกถึงตำรายาของกรมหลวงชุมพรทั้งที่จริงๆแล้วเนี่ยพระองค์ท่านก็ไม่ได้คิดเองทั้งหมดนะท่านก็เอามาจากคัมภีร์โบราณแต่มาเรียบเรียงให้คนได้เข้าใจง่ายขึ้นมาเรียบเรียงและได้ใช้จริง The house of Dr. Pon was part of the property of Wang Nang Leung Palace, and yet this place has never discriminated against the general public. People can walk within and through the Wang Nang Leung Palace grounds, and also in the house of Dr. Pon. ในบันทึกบางฉบับบอกว่าเข้ามาจนนึกว่าเป็นพื้นที่สาธารณะพื้นที่ที่เข้าได้ง่ายจนคนอาจจะลืมว่านี่เป็นวังของหลวงท่านเพราะนั้นการเชื่อมโยงของนางเลิ้งกับวังเนี่ยจึงเป็นเรื่องที่กลมกลืนประสานกันเพราะพระองค์ท่านไม่ได้ถือพระองค์เลยพระองค์ท่านไม่ถือพระองค์แล้วพระองค์ท่านก็อยู่แบบสามัญชนอยู่แบบคือก็เห็นว่าบางคนก็มีเรื่องเล่าต่างๆว่าพระองค์อาจจะปลอมตัวไปช่วยรักษาคนเดินทางไปแม้แต่มวยไปต่อยเนี่ยท่านก็ไปเองใช่ไหมครับแต่ท่านก็ไปดูท่านก็ไปอะไรเองเพราะว่าท่านคุ้นเคยกับประชาชนมากจนทำให้บริเวณพื้นที่นี้เป็นที่เข้าออกสบายแล้วก็ไม่ได้มีความไม่มีกำแพงกั้นในเรื่องความคิดอะไรเลยแต่มีกำแพงที่เป็นสัญลักษณ์ให้เห็นว่านี่เป็นรั้ววังเท่านั้นแต่การเข้าออกที่นี้ก็ไม่ได้มีปัญหาอะไรJalpreya Thomasok Montri, who laid the foundations for Thai education, instructed for the setting up of Satri Julanak School to help close the gaps and divisions within the class system. It was a school in which children of royal households and commoner children attended classes together. As a school which operated on the principle of egalitarianism,This was one of Thailand's first experimental schools. คุ
ณตามันโยเนี่ยไม่ได้สร้างบ้านสไตล์ยุโรเปียนโดยเอาแบบยุโรปแต่เขาคิดว่าทำอย่างไรให้บ้านมันเย็นบ้านนี้แต่ผมอยู่ตอนเด็กๆเนี่ยไม่เคยต้องใช้แอร์เลยพี่แต่โอเคยุคใหม่เวลาคนมาเยอะขึ้นก็เปิดแอร์ไปแต่บ้านนี้สามารถอยู่ได้โดยแค่พัดลมตัวเดียวแล้วไม่ร้อนคุณตามันโยใช้วิธีคือใช้เพดานสูงและในแนวหลังคาทั้งหมดเนี่ยจะมีรูระบายอากาศอย่างถูกต้องนะครับเพราะฉะนั้นจะสังเกตดีๆว่าเขาใช้วิธีคือเอาความการเรียนรู้ท้องถิ่นข้างล่างเนี่ยครับเป็นแอ่งข้างใต้ก้นผมเนี่ยครับเป็นท้องปลาวาฬนะครับเพื่อให้ลมเนี่ยโกกอยู่ข้างล่างได้เพราะบ้านหลังเนี้ยจะมีลมโกกข้างใต้กับลมโกกอยู่ข้างบนตลอดเวลาทำให้บ้านหลังเนี้ยไม่ร้อน Satri Julanok School in Nongleng District is located within the grounds of Jao Praya Thammasok Montri's house. The fresh green grass in front of the house matches the green window panels, helping to generate a cool, relaxing atmosphere.Today, the house that once belonged to Jao Praya Thammasok Montri is no longer occupied. What remains for appreciation and admiration is the European-style architecture designed by Italian architect Mario Tamagno. บ้านนี้เหนือหน้าต่างเนี่ยจะมีช่องวงกลมทุกจุดเลยในบ้านผมเองเนี่ยตั้งแต่ประมาณ5ขวบเป็นเด็กเล่นอยู่บ้านนี้ก็ชอบเอามือสอดเข้าไปเล่นด้วยความเป็นเด็กเห็นลูกก็ต้องเอามือไปสอดตอนโตมาประมาณผมจำได้ว่าผมเล่นคำถามนี้ประมาณ8ขวบผมถามว่าทำไมรูนี้ยุงไม่เคยเข้ามาเลยแปลกใจไหมครับเรายังไม่เคยเข้าใจเลยครับว่ารูระบายอากาศบ้านนี้ที่ไม่เคยมีมุ้งลวดมากั้นนะครับอากาศโปรเย็นสบายแต่ยุงไม่เคยลอดเข้ามาจากมันได้แม้แต่ตัวเดียวทำได้ยังไงน่าสนใจไหมอันนี้มันคือสิ่งที่เราเริ่มเห็นความเข้าใจว่าทำไมคุณตามันโยเนี่ยถึงประสบความสำเร็จในยุคนั้นมากก็คือสร้างบ้านให้คงทนแบบสมัยใหม่มีความเป็นสากลแต่ปรับเข้ากับบริบทไทยได้อย่างดีมากอันนี้คือสิ่งที่น่าสนใจครับConsidering the market zones, temples, palace grounds, and the district's environmentwhich exhibits both Thai and European elements, we have uncovered the different aspects influencing the lives of the Nongleng artists who have been providing the full scope and range in entertainment media. We see that behind the Nongleng stage curtain, artists grew up in a closely knit community where pleasure and relaxation can be found every step of the way.Whether we are walking in the market zones or in and around the shops, streets, and alleyways. Nongleng's cultural diversity became a fertile ground for the artistic diversity, which continues to develop and expand to this very day.